아들이 엄마와 함께 밥을 먹는데 와우. 자꾸 이상한 추임새를 넣습니다. 당황하는 엄마. 그런데 이런 사람이 한둘이 아닌데요. 방금 전 남성과 비슷한 소리를 내는 누나. 동생은 혐오의 눈빛을 보내는데 최근 이상한 챌린지로 난리가 난 중국 SNS 일명 한국 상남자 먹방 챌린지. 한국 상남자들은 이렇게 소리를 내며 먹는다는 소문이 퍼져서 그런 것인데 이 소문의 주인공은 80만 틱토커 왕이씨. 겉모습은 상남자인데 음식 먹을 때는 부장해제되는 모습이 너무 웃기다며 중국 사람들이 따라하기 시작합니다. 그중 가장 잘 따라하시는 분 왕이씨를 거의 복사한 듯한 느낌.